이걸 나만 모르고 있었네. 알리사 급속 냉각 에어컨 무선 휴대용 선풍기가 있다는 소문을 듣고 바로 가져와 봤음. 작고 귀여운 디자인에 150g의 초경량, 가방에 쏙 들어가서 어디서든 부담없이 사용할 수 있는 게 장점이야. 특히 급속 냉각 모드가 진짜 시원해. 땡볕 아래에서도 목이나 얼굴에 대면 확실히 느껴지는 쿨링감이 대박이지. USB-C로 간편하게 충전할 수 있어서 외출 중에도 쉽게 사용할 수 있어. 소음도 생각보다 조용해서 도서관이나 지하철에서도 부담없고 바람 세기도 3단계로 조절 가능해. 가격 대비 성능이 정말 뛰어나니까 여름 필수템으로 강력 추천해. 마음에 드니깐 별 5개.